హాయ్ ఫ్రెండ్స్, దిస్ ఈజ్ యువర్ ఫ్రెండ్ రిషికేశ్వరరాజు. ఈ వీడియోలో నేను ఏమి చెప్పే ప్రయత్నం చేస్తున్నానంటే, ఆల్రెడీ ముందు వీడియోలో మనం ఎలక్ట్రిక్ బైక్ నుంచి చూసాము. అలానే ఇంకో కలరు, ఇది స్కై బ్లూ కలరు ఓలా ఎలక్ట్రిక్ బైక్ నుంచి మనం తెలుసుకుందాము. యాక్చువల్గా ఈ బైక్ స్పెషాలిటీ ఏమిటంటే అంటే మనము మెయింటెనెన్స్ కాస్ట్ తగ్గించుకోవాలనుకుంటే, ఇప్పుడు ఫ్యూయల్ రేట్స్ భయంకరంగా పెరుగుతున్నాయి కాబట్టి, ఎప్పుడు పెరుగుతాయో ఎప్పుడు తగ్గుతాయో తెలియదు కాబట్టి ఈ యొక్క ఎలక్ట్రిక్ బైక్స్ అనేది ఆల్టర్నేటివ్గా మనం వాడుకోగలిగితే మంత్లీ మెయింటెనెన్స్ ఛార్జెస్ తగ్గుతుందండి. సో ఇక్కడ హైలైట్స్ పాయింట్స్ ఎవరంటే, ఇక్కడ మీకు 6 to 8 ఇంచెస్ డిస్ప్లే ఇస్తారు. సో ఆ డిస్ప్లే మీకు హ్యాండిల్ సెంటర్లో కనిపిస్తుంది. అలానే రివర్స్ బటన్ ఉంటుంది. అలానే మీరు ఇది బ్రేక్ ఆన్లో కానీ ఉంటే బైక్ మూవ్ అవ్వదు, బ్రేక్ ఫ్రీగా వదలాలి, అప్పుడు మూమెంట్ వస్తుంది. ఇది సైడు అంటే వెనక్కి కూర్చున్న వాళ్ళు కాళ్ళు పెట్టుకోదు అక్కడ సైడు. మీరు చూసి చక్రాలు కూడా చూస్తున్నారు కదా, చాలా అందంగా పొట్టి చక్రాలుగా ఉన్నాయి. సో నేమ్ బోర్డు కూడా ఇస్తారు. దీనికి ఇన్సూరెన్సు 10,000 కట్టాలంట, అంటే 1,20,000 కానీ అయితే ప్లస్ 10,000. ఇది వెనక డూము, ఇది మీకు ఛార్జింగ్ పాయింట్. సో నా ఇమేజ్ నా మొబైల్ కూడా ఎలా క్లియర్ కనిపిస్తున్నాం చూసారు కదా. సో ఇది మొబైల్ ఛార్జింగ్ పాయింట్. సో 6 hours పెట్టుకోగలిగితే మీకు 130-150 కిలోమీటర్స్ రేంజ్ అయితే వస్తుందంట. 3 hours కానీ పెట్టుకుంటే 90 kilometers వరకు వస్తుందంట. అది దీని రేంజు. సో చూస్తున్నారు కదా, నాకు తెలిసి మీకు నచ్చుతుంది అనుకుంటాను. ఇప్పుడు వచ్చే ఫ్యూచర్ అంతా ఈ ఎలక్ట్రిక్ బైక్స్ మీద ఆధారపడి ఉంటుంది కాబట్టి, సో దీని మీద వీడియో చేయాలి అన్న ఐడియా అయితే వచ్చింది, ఆ రకంగా చేస్తున్నాను. సో ఇంకా మీరు ఈ యొక్క స్టోరేజ్ స్పేస్ ముందు పుట్టి ఏరియా దాని వస్తే అది కూడా మీకు బాగా ఆకర్షణీయంగా ఉంది. ఇతను మా కాలేజ్ స్టూడెంట్ యాక్చువల్గా, వేదవ్యాస అని చెప్పాడు అతని పేరు. సో ఇక్కడ రైల్వే ట్రాక్ దగ్గర ఆగినప్పుడు అతనే ఉన్నాడు. సరే నేను కొద్దిగా చేద్దామన్న ఉద్దేశంతో అతను రిక్వెస్ట్ ఇచ్చేసాను. ఇది డిస్ప్లే ఇంతకుముందు చూసాను కదా. సో ఈ యొక్క బ్యాటరీ మీకు సేఫ్ మోడ్లో ఉంది. 50 degrees కంటే తక్కువగా ఉంటే సేఫ్ మోడ్ ఉన్నట్టు, అంతకంటే ఎక్కువ ఉంటే మీరు ఆపి పక్కన పెట్టుకోవాలి, అంటే హీట్ ఎక్కినట్టు. సో మిర్రర్స్ కూడా చూస్తున్నారు కదా, చాలా బాగుంది, ఆకర్షణీయంగా ఉంది. ఇక్కడ మీరు ఎన్ని కిలోమీటర్లు వాడారు, ఏదైనా సాఫ్ట్వేర్లో కూడా ఫోటోకి సంబంధించింది మీరు అప్డేట్ చేసుకోవచ్చు. సో మీకు కనిపిస్తుంది కదా, నాకు తెలిసి మీకు నచ్చుతుంది అనుకుంటాను. అతను ఆ బైక్ అతను డ్రైవింగ్లో ఉన్నాడు. సో ఫ్రెండ్స్, సబ్స్క్రైబ్ మై ఛానల్, సో సపోర్ట్ మీ, సో లైక్, సో దట్ మోర్ వీడియోస్ ఐ విల్ డూ.